ครับ พวกเฮาทีมงานโตกิ มื้อนี้พวกเฮาก็ออกมาหาท่งไฮ่ท่งนาเนาะ กินตำข้าวปุ้น อยู่แคมไฮ่นอกไฮ่นา บรรยากาศก็ดีอยู่ดอกมื้อนี้ นี่ๆ ข้าวปุ้น ตำข้าวปุ้น มาครับมา ตำบักหุ่งอีกครับมื้อนี้ ปลาหมึก ปลาหมึก นี่ๆ อุ้ย ข้าวเหนียวแซ่บ ๆ นี่หมดนี่ครับ ยั่วๆ ยั่วๆ อยู่กับบรรยากาศธรรมชาติครับ อยู่บ้านเฮาคือเก่า นี่ๆ คนธรรมดานี่กินหมากพริกบ่ได้เด้นี่ ต้องคนพิเศษเท่านั้นวะ อยู่กับ มื้อนี้มาบ่ครบทีมงาน อีกผู้หนึ่งว่าไปเลี้ยงงัวอยู่ ทีมงานไปเลี้ยงงัวครับมื้อนี้ พี่โซโกะกะขาดไป โซโกะ บ่เห็นพี่โซโกะ เอฟซี เพิ่นต้องเสียใจเลย เอฟซีพี่โซโกะบ่ นี่ๆ ได้แต่บ่มีลูกชิ้นเนาะ บ้านนา นี่ครับ เฮ้ย กุดๆๆ โลด กุดๆๆๆ สกิลหมากแตงนี่คือเพิ่นโซ่สกิลหมากแตงนี่ นี่ๆ คำใหญ่ๆ เลย โอเค บรรยากาศท่งไฮ่ท่งนา ก็ได้ยินเสียงกบเสียงเขียดฮ้องอยู่ คำใหญ่ๆ เพื่อพ่ออยู่เฮือน เสียงเขียดแอกเนาะ บรรยากาศดีขนาด นี่นะครับ บรรยากาศยามมื้อแลงสิมีเขียด เขียดอีโม่ฮ้องแจ๊ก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  แม่ง แซ่บ จองไว้ ลองเฮ็ดแบบคำใหญ่ๆ มาอีกบาด เป็นไง นี่ๆ บรรยากาศบ้านเฮาคือเก่าครับมื้อนี้ หมากแตงบ้านๆ พ่อแม่พี่น้อง พ่อแม่ปลูกที่สวนบ่ ปลูกเอามากิน กัดมันด้วยดูนะ ตามกัน มันสิออกแบบป๊อบป๊อบป๊อบ โอ้โห ทีมงานคุณภาพ โอ้ย ข้าวปุ้น ข้าวปุ้นเยิ้มๆ ข้าวปุ้นเยิ้มๆ โอ้โห เส้นเป็นเส้น ขาวจั๊วะเนาะ เส้นเป็นเส้น เส้นเป็นเส้น ขาวจั๊วะ นี่ขาดพี่โชโก เอฟซีมันต้องเสียใจแล้วนี่ นี่นะ แบบบักพริกแดงอะนะ บ่กิน เอาเบิ่งเลย เอาคำเนี้ยนะ สวยพี่โชโกเบิ่งแน่ เดี๋ยวพี่โชโกเปิดเบิ่งมื้อแลง นี่ครับ นี่ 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 อุ้ย นี่เลย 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 เอาหยาด นี่ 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 นี่